Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो फ्रेंड्स वीडियो चूसर कदा चाला अंत चला एक्सलेंट अंत डिफरेंट गाइस आलमोस्ट चाले नेक्स्ट लेवल वाई मैं सब्सक्राइबर्स चाल मंद रिक्वेस्ट अना श्रीकृष्ण जन्माष्टमी मैद वीडियो चाहिए सो मोता क्रिएट गाइस आलमोस्ट मार्निंग वीडियो चाहिए डिस्प्ले चूंत कदा इदे तमिल तो सो आ वीडियो चूडान गाइस चला एक्सलेंट अभी कमिंग सोन लगा वीडियो क्रिएट नार्मल ऐ क्रिएट सो मैं इंट्रेस्ट अभी चूस अं मैं चाने के अड़े फर्स्ट स्टार्टिंग डाउनलोडी कावासी एडिटिंग मोता वीडियो चाल आसम का प्रति मैं चैनल की सब्सक्राइब वीडियो को लाइक वीडियो किंदने सब्सक्राइब ऑप्शन सब्सक्राइब इदे वीडियो सामने मैं टेलीग्राम चैनल पोस्ट इंका डाउट्स वच्चिना एलांटि वीडियो का कामेंट नेनु लेट अयिना रिप्लाई इस्ता ओके गाइस इंका ये मात्रम लेट चेयकुंडा मैं वीडियो एडिटिंग स्टार्ट चेद्दाम फ्रेंड्स मुझे वीडियो मन क्रिएटे मुझे मन को कई मास्टर प्रो अप्लीकेशन उगर लेकिन डिस्क्रिप्शन लिंक अवेलेबल उ कई मास्टर लिंक मैं टेलीग्राम चैनल के टेलीग्राम चैनल पोस्ट वन अप्लीकेशन इंस्टॉल ओपन चेयन गाइस ओपन मन को इंटरफेस अनेपन अगर मन को क्रिएट नाउ अने ऑप्शन्स क्रिएट नाउ मैं टच इकड़ा 9:16 लेसन सेलेक्ट अंड मन को 4:5 लेसन सेलेक्ट नेक्स्ट ऑप्शन ओके सो वन पेक गाइस इक फर्स्ट आफ् आल बैकग्राउंड संबंधी डायरेक्ट बैकग्राउंड संबंधी इमेज अने गाइस ओके सो नैन यूज इमेजेस अंदर यूज प्रति मेटीरियल लिंक्स अभी वीडियो क्या डिस्क्रिप्शन आल मेटीरियल डाउनलोड लिंक ऑप्शन चूस ओके सो लिंक टैप डायरेक्ट मैं वेबसाइट क्रिएट वेबसाइट ओपन अवतने मैं वीडियो को संबंधी रोड इमेल उमेल कन्नी डाउनलोड लिंक्स फ्री का प्रोवाइड फर्स्ट ऑफ ऑल बैकग्राउंड इमेज इकड़े आल पीएनजी ओके गाइस आल पीएनजी टेम्पलेट अंड मन को इंकोट बैकग्राउंड म्यूजिक कैंड मास्टर मोत्तम फोर लिंक्स फोर लिंक डाउनलोड ओके सो फर्स्ट ऑफ ऑल बैकग्राउंड इक ऐड इच्चिन तर्वात सो इप्पुडु लेरी मैं टच चेयनि मीडिया ऑप्शन लोकि वेल्लंडि सो गाइस दांतो पाटे कलिपि सो इक्कड बैकग्राउंड लोकि वच्चेसि ओक कृष्णुनिकि संबंधिंचिन ओक इमेज अनेदि इस्तानु गाइस ओके सो इक इमेज मनकु आल्मोस्ट पीएनजी ला उंटुंदि इदे इमेज नि फर्स्ट ऑफ ऑल वीडियोलो एंड वरकु ड्राग चेयंडि एंड वरकु ड्राग चेसि अंड मनकु क्रापिंग ऑप्शन लोकि वच्चेसि नेनु मास्क एनेबल चेसि ఆ యొక్క ఎనేబుల్ ను सो కొంచెం ఫెదర్ అనే ఆప్షన్ ను ఎనేబుల్ చేశాను ఓకే సో అదే ఇమేజ్ ని ఈ లెవెల్ లో నేను డ్రాగ్ చేశాను డ్రాగ్ చేసి అన్నీ కరెక్ట్ సైడ్ మోడ్ లో పెట్టేసి అండ్ పైన పెడుతున్నాను కిందకి వస్తే ఆల్ఫా ఓపాసిటీ అనే ఆప్షన్స్ ని అందులోకి వచ్చేసి కొంచెం డౌన్ చేయండి గైస్ మీకు ఎంత కావాలంటే అంత ఓకే సో ఇప్పుడు ఇదే ఇమేజ్ ని లెఫ్ట్ సైడ్ 3 డాట్స్ మీద టచ్ చేసి డూప్లికేట్ చేసుకోండి ఓకే సో డూప్లికేట్ చేసుకుని యాడ్ టీస్ వస్తుంది మీరు ఏం చేస్తారు దానిని టచ్ చేసి మళ్ళీ రీప్లేస్ ఆప్షన్ లోకి వెళ్ళండి సో గైస్ దాంతో పాటే కలిపి ఇక్కడ నేను వచ్చేసి ఒక సైడ్ బార్ లాగా ఒక చిన్న నెమలిక లాగా ఇస్తాను ఓకే సో ఈ ఇమేజ్ మీరు ఖచ్చితంగా యాడ్ చేసుకోండి ओके सो ऐड చేసుకుంటే మనకు వర్క్ అవుతుంది ఓకే లేదంటే నార్మల్ లేయర్ ని టచ్ చేయండి మళ్ళీ మీడియా ఆప్షన్ లోకి వచ్చేసేయండి సో చెప్పాను కదా అక్కడ నుంచి ఒక చిన్న నెమలిక బార్ లాగా ఇస్తాను ఓకే సో ఈ ఇమేజ్ ని మీరు ఖచ్చితంగా డౌన్లోడ్ అయితే చేసుకొని అండ్ ఇలా ఒక సైడ్ పెట్టుకోండి ఓకే సైడ్ పెట్టేసి ఇదే లేయర్ ని ఎండ్ వరకు డ్రాగ్ చేయండి ఓకే సేమ్ మళ్ళీ దీనిని డూప్లికేట్ చేసుకోండి గైస్ డూప్లికేట్ చేస్తే సేమ్ యాడ్ టీస్ వస్తుంది మీరు ఏం చేస్తారు ఇక్కడ రొటేట్ మిర్రరింగ్ ఆప్షన్ లోకి వచ్చేసి కొంచెం ఇలా రొటేట్ అయితే చేంజ్ చేసుకొని అండ్ ఈ రెండుటిని ఇలా సైడ్ అయితే పెట్టుకోవాలి ఓకే సో సైడ్ పెట్టుకొని అండ్ రైట్ క్లిక్ పెట్టుకోండి సో ఇప్పుడు చూడండి చున్నిక లుక్ బాగుంది ఓకే सो इन स्टार्ट लेर मैं टच मल्ल मीडिया आपशन लेकिन सो गाइस दाटे कल फोटो अंत मे फोटो आलमोस्ट अभी पीएनजी ऐसा मुदे चुना ओके सो मे फोटो की बैकग्राउंड रिमूव चयते हाउ टू बैकग्राउंड रिमूव वीडियो लिंक वीडियो क्या डिस्क्रिप्शन इच्छा मैं फोटो बैकग्राउंड एलाइचाले विथिन सैकंड्स एट्ड क्लारी मिसकों सो ट्रई चेक लिंक डिस्क्रिप्शन ओके सो इनको फोटो सैलैक्टी सपोज नैन फोटो अनुपम फोटो सैलैक्टा ओके सैलैक्टी अंड इदे फोटो ड्रैगन इदे लेयर एंड वरक ड्रैगना ओके सो एंड वरक ड्रैगी अंड लेयर मैं टच मल्ल मीडिया आपशन लेकिन सो दाटे कल बैकग्राउंड कोई बैकग्राउंड संबंधी कोई इमेजेस अनेस्तान पीएनजी ओके सो पीएनजी खचित ऐडी ओके सो ऐड मन को लुक्त ओके सो दी टे अंड मन को फुल स्क्रीन आपशन पे इदे लेयर एंड वरक ड्रैगी अंड रईट लेयर मैं टच मल्ल मीडिया आपशन लेकिन सो दाटे कल चाला इस्तान पीएनजी ओके सो पीएनजी
షాడో లాగా డౌన్లోడ్ అయితే చేసుకోండి. అండ్ మనకు సేమ్ మళ్ళీ రొటేట్ మిర్రరింగ్ ఆప్షన్లకు వచ్చేసి అండ్ మనకు రొటేట్ మిర్రరింగ్ ఆప్షన్లకు వెళ్ళేసి అండ్ ఇదే లేయర్ని ఎండ్ వరకు ర్యాక్ చేసేసి అండ్ కరెక్ట్ లేయర్ని ఇదే ఎండ్ వరకు ర్యాక్ చేయాలి. ఓకే, సో ఎండ్ వరకు ర్యాక్ చేసి అండ్ రైట్ క్లిక్ ఇప్పుడు లేయర్ మీద టచ్ చేయండి. మళ్ళీ మీడియా ఆప్షన్లకు వెళ్ళండి. సో దాంతోపాటే కలిపి ఇక్కడ నుంచి బ్యాక్గ్రౌండ్లో గాయస్ కొన్ని నేను పిఎన్జీస్ అనేది చెప్పాను కదా. సో ఇందులో మీకు పిఎన్జీస్ ఒక ఉట్టిలాగా ఒక చిన్న పిఎన్జీ ఇస్తాను. ఓకే, సో ఈ మెయిన్ మీరు ఇక్కడ మనకు జూమ్ తగ్గించేసి అండ్ కరెక్ట్ సైజులో ఇక్కడ పెట్టుకోండి. ఓకే, ఇక్కడ పెట్టేసి కిందకి వస్తే మనకు ఆల్ఫా ఆపాసిటీ అనే ఆప్షన్లోకి వచ్చేసి కొంచెం డౌన్ చేయండి. ఓకే, సో ఇదే లేయర్ని ఎండ్ వరకు ర్యాక్ చేసుకోండి. అండ్ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. సో దాంతోపాటే కలిపి ఇక్కడ నేను శ్రీకృష్ణ జన్మాష్టమికి సంబంధించిన ఒక చిన్న షాడో లాగా ఒక పిఎన్జీ ఇమేజ్ ఇస్తాను. ఓకే, సో ఈమెయిల్ లింక్ కూడా అక్కడ ఇచ్చింటే అక్కడ నుంచి డౌన్లోడ్ చేసి అండ్ కరెక్ట్ టైం ఫుల్ అంటే మనకు కరెక్ట్ అడ్జస్ట్ అనేది చేసి రైట్ క్లిక్ పెట్టుకోండి. ఓకే, సో ఇంకా మన ఫోటో అనుపమ ఫోటో ఉంది కదా, అనుపమ ఫోటో ఇంకా మీకు కావాలంటే పెద్దది కావాలంటే పెద్దది కూడా సేవ్ చేసుకోవచ్చు. ఓకే, సో మీకు ఎంత కావాలంటే అంత మినిమం అయితే ఎక్కువ పెట్టుకోవద్దు, మినిమం మెయింటైన్ చేయాలి. ఓకే, సో ఈ విధంగా పెట్టేసి అండ్ స్టార్టింగ్ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళేసేయండి. సో దాంతోపాటే కలిపి ఇక్కడ బ్యాక్గ్రౌండ్లో ఒక టెంప్లెట్ అనేది ఇస్తాను గైస్. ఓకే, సో ఈ టెంప్లెట్ని యాడ్ చేసుకోండి, టెంప్లెట్ బాగుంటుంది అండ్ డిఫరెంట్గా ఉంటుంది. ఓకే, సో టెంప్లెట్ చూడొచ్చు, ఇదే టెంప్లెట్ని అండ్ ఇక్కడ మనకు ఫుల్ స్క్రీన్ అనే ఆప్షన్ పెట్టేసి అండ్ అదే టెంప్లెట్ను టచ్ చేసి సేమ్ మళ్ళీ కిందకి వస్తే బ్లెండింగ్ అనే ఆప్షన్ వస్తుంది, బ్లెండింగ్ ఆప్షన్ అండ్ స్క్రీన్. సో దీనికి ఉన్న వాల్యూమ్ అయితే ఆల్మోస్ట్ అయితే మ్యూట్ చేసి అండ్ మనకు కొంచెం స్క్రోల్ అప్లో పైకి ఇస్తున్నాను. ఓకే, సో ఇప్పుడు మనం ప్లే చేస్తే చూడండి, యానిమేషన్ అనేది ఎంత బాగుందో, వావ్ సూపర్. ఓకే, సో ఇంకా ఆడియో సాంగ్ అంటే కిందకి వస్తే మనకు ఆడియో ఆప్షన్ వస్తుంది గైస్. ఆడియో ఆప్షన్లోకి వచ్చేసి ఇక్కడ నేను యూజ్ చేసిన సాంగ్ వచ్చేసి మీకు ఇస్తాను, కింద డిస్క్రిప్షన్లోనే ఆల్ మెటీరియల్స్లోనే అవైలబుల్ ఉంటుంది. ఓకే, సో అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి, ఎందుకంటే నేను సాంగ్ ఇక్కడ ఇవ్వద్దని యాడ్ చేయొద్దని సో నేను అయితే యాడ్ అయితే చేయలేదు. ఓకేనా, మీరైతే సింపుల్ అక్కడ నుంచి యాడ్ అయితే చేసుకోండి. అండ్ ఆడియో సాంగ్ అనేది మనకు శ్రీకృష్ణ జన్మాష్టమి వాట్సాప్ స్టేటస్ అని. సో మార్నింగ్ వీడియో కూడా ఇచ్చాను గాయస్, చాలా మంది అబ్జర్వ్ అయితే చేయలేదు. సో మార్నింగ్ వీడియోలో కూడా ఇచ్చాను, అక్కడ నుంచి అయితే మీరు డౌన్లోడ్ అయితే చేసుకొని అండ్ ఆ యొక్క సాంగ్ మీద టచ్ చేసి సాంగ్ ప్లస్ మీద టచ్ చేయండి, సాంగ్ యాడ్ అయిపోతుంది. అండ్ మనకు కరెక్ట్ లెంత్లో మనకు ఓన్లీ నేను వచ్చేసి అంతా కూడా 50 సెకండ్సే యాడ్ చేశాను గాయస్. ఓకే, సో ఎందుకంటే ఎక్కువ సాంగ్ ప్లే చేయకూడదు అండ్ మనకు టైమింగ్ ఎక్కువ అవుతుందని ఓన్లీ 50 సెకండ్సే తీసుకున్నాను. ఓకే, సో మీకు ఇష్టం వచ్చిన లెంత్ మీరైతే పెట్టుకొని అండ్ ఇక్కడ నుంచి మనం ఫైనల్లీ ప్లే చేసుకున్నాం. సో ప్లే చేస్తే చూడండి గైస్, మనకు బ్యాక్గ్రౌండ్ మ్యూజిక్ అండ్ మనకు ఆ యొక్క ఎఫెక్ట్ అండ్ చాలా పవర్ఫుల్గా ఉంది. ఓకే, సో టోటల్ ఇంకా అంతా కంప్లీట్ అయిపోయింది. ఇంకేంటి ఫైనల్ ఇంకా మనకు కావాల్సింది, ఇంకా ఈ వీడియో మన గ్యాలరీలోకి అయితే ఫుల్ హెచ్డీలో అయితే సేవ్ అయిపోవాలి. ఓకే, సో పైననే షేర్ ఆప్షన్ వస్తుంది గైస్, షేర్ ఆప్షన్ మీద టచ్ చేయండి. ఇక్కడ మీకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీ అవైలబుల్ ఉంటుంది. మినిమం వచ్చేసి గైస్ 1080 పెట్టుకొని అండ్ ఫ్రేమ్ రేట్ వచ్చేసి 60 పెట్టుకొని అండ్ కింద బిట్ రేట్ వచ్చేసి మినిమం ఒక 10+ పెట్టుకోవాలి. ఓకే, సో 10+ పెట్టుకుంటే మంచి క్వాలిటీలో వస్తుంది అండ్ కింద సేవ్ యాజ్ వీడియో అనే ఆప్షన్ కనిపిస్తుంది. సో దాని మీద క్లిక్ చేయండి. ఓకే, సో క్లిక్ చేస్తానే ప్రాసెస్ ఈ యొక్క సేవింగ్ ప్రాసెస్ కంప్లీట్ అయిపోతుంది, విత్ ఇన్ సెకండ్స్ లో మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది. గైస్ వీడియో నచ్చితే లైక్ చేయండి, ఇటువంటి మంచి మంచి వీడియోస్ ఇంకా మోర్ వీడియోస్ కోసం వీడియో కిందనే రెడ్ కలర్లో సబ్స్క్రైబ్ ఆప్షన్ ఉంది, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.